大家好，我是陈信。你现在收看的是《我爱偶像》。这个春天在台湾最受欢迎的韩剧，想必各位电视机前的观众都知道，那就是网络剧《焦急的罗曼史》，由陈勋和宋智恩主演，不但蝉联 KKTV 五周冠军，《焦急的罗曼史》更是剧如其名，让人越看越焦急。尤其是陈勋身为霸道总裁，却又对智恩展现出深情浪漫的一面，让大家全都入坑了。尤其第一集就立刻车震，让人好害羞。虽然第一集就车震，但本部长最优美的招数，保证让大家都会忍不住心动。女主角在剧中多次冒冒失失地跌倒，都多亏有本部长才能幸免于难呐。한순간도눈을못뜨게만드네不过相信让各位看了最焦急的地方，一定是这部戏中多到不能再多的吻戏了。不少网友都说好羡慕宋智恩可以跟陈勋一亲再亲，吻了又吻。这次玩偶像和大好人可是特地到韩国来跟傲娇本部长陈勋见面喽。最近在独家专访中，陈勋有什么话想跟台湾粉丝说呢？现在就赶快来看看吧。好，今天我爱偶像在首尔，各位，这是第一次来到我们节目的朋友，一起欢迎本部长陈勋，耶！안녕하세요，안녕하세요，你好，你好。对，这个呢，我们有看到《焦急的罗曼史》呢，这个戏呢，现在在台湾也看得到啊，所以呢，越来越多人喜欢陈勋啊，可以借这个机会先跟台湾的粉丝们问候一下。大家好，我是陈勋啊，반갑습니다。일단저희드라마가대만에서아주아주잘되고있다고얘기를들었습니다지금드라마저희이제얼마안남았으니까요끝날때까지좀많은사랑좀해주시고요그리고그사랑에힘입어서또대만에한번꼭방문을할수있는기회가생겼으면좋겠습니다기다려주세요네是哎有没有这个学几句中文会多少可以跟我们大家分享一下吗我시한님만정도我想你们哦좀이래저래짧은단어들은좀많이 하는데요지금공부를 아对不起对但是好像那个我刚刚在跟陈勋聊天的时候我就有一个发现就是他突然会有一个字两个字是用中文这样子예기억이이제나는것같아요조금씩对啊那如果这样的话应该会很希望有机会到台湾跟大家见面吧어예네저는대만을예전부터가고싶어했었었어요所以那个想来台湾的心，希望能够让台湾的粉丝早日实现愿望。那《焦急的罗曼史》呢？因为很受欢迎，有没有觉得啊自己越来越感受到那个人气？저는잘모르겠어요 我不知道。真的吗？哦，在韩国呢？哦，더몰라요，더몰라요。那你出门也都不会稍微伪装一下吗？저는항상그냥외출할때가볍게있고요거기다가이제머리에뭘바르는걸별로안좋아해서그냥모자하나정도만쓰고이렇게항상나가고해요那这个呢在戏里面的个性啊其实他又好像很温柔然后又很霸道然后很 man 又很腹黑像这样的角色你觉得你跟你自己的个性很像吗일단뭐
제가연기를했는캐릭터니까는아무래도비슷한점이없지않아있겠지만은아무래도완전히닮지는않았을거예요你觉得你会有两种个性同时这么极端的存在吗？저요어 저좀낯을좀많그러니까사람들이랑금방못친해지는성격이긴한데좀친해지면장난을좀많이치는편이에요好啊，我们再来聊聊女主角宋智恩好了。感觉上你们两个感情不错。일단저희지금드라마를보시는분들은느끼시겠지만저희들이지금호흡이되게드라마상으로도잘맞아요근데보시는분들이그렇게보셨던것만큼실제로촬영장에서도호흡은굉장히잘맞았던편이에요对，我是从戏，还有从那个就是这个戏的发布会看到，就是说呢，就是他不是差一点跌倒嘛，然后你还帮他就是很有默契的协助他在舞台上完成那个穿鞋子。很多人都是不断的在看这段影片，觉得你是一个超级暖男。근데거기서안도와주고가만히있는것도웃기지않아요对了，但是我觉得如果就一个男人来讲哦，这种温暖的行动是在平常就要训练的。아그렇진않고요그냥그상황에서좀네좀지은이가많이당황했을것같아서그냥한거라고는앞에그냥가려주는거그거하나밖에없었는데요是好，在那个戏中的第一集啊，其实跟宋智恩呢就有这个蛮亲密的戏哦。那个时候一开始的时候会感到不好意思或尴尬吗？리허설할때조금어색했었던것같긴한데요이제촬영들어가서는이제전혀그런거는없었어요是而且这个剧中角色就不管是从 DJ 到游泳我觉得好像在剧中有很多不同的才华这样你觉得在现实生活里面你自己做什么事情是非常觉得自己哇真的做得很不错的这样아무래도저는요수영을좀오랫동안해왔다보니까는수영을아무래도좀제일잘하는편이고요 DJ 같은경우에는이제여러분들이만약에팬들이나어떤관객들이랑같이어울려서놀수있을정도로좀하는편인것같아요궁금한게하나있는데대만에는여기클럽문화가어떻게형성이되어있나요台湾夜店也不错哦네요꼭한번가서음악한번틀어보고싶네요哎，对啊，也许我可以这个推荐一下，如果下次有机会，也许你就可以当那一天晚上的 DJ。哦，请加油！对啊，真的谢谢。对啊，这个如果有机会的话，我想那一天应该会有非常多的女生来到现场。많이와주시면뭐감사하죠因为在今天我们的访问之前呢，问了很多的朋友，然后大家对陈勋的印象，其中一个呢就是哦，他身材很好。누구한테물어보는거죠？问了谁？问了很多人啊，看过戏的人，然后就哎，他身材很好，所以我想你有特意的，就是在维持自己的身材吗？일단몸관리는요 일단스케줄혹은통장에돈이입금이되면그때부터힘들게哦，那第二个就是呢，大部分的粉丝呢认为你应该就是蛮会撩妹的这样子，就是面对这个女性的粉丝，应该都很有魅力的，可以吸引他们。왜죠？我不知道，这是我做的问卷调查，不是我的意思。네뭐뭐아유뭐그렇게생각을해주시면감사하죠근데뭐저는잘모르겠어요那如果这个镜头是女粉丝的话，你通常看到一个不要女粉丝啊，就一个你自己很喜欢的女性的话，你通常会当她站在你眼前的时候，你会如何就是跟她讲话？원래성격은접근도못하고요대화도잘못해요 OK， 好，所以呢，这个可能大家对陈勋的印象跟他实际上本人是有一点不一样的。对，차이좀많이나는편이에요你觉得自己是算有自信的人吗？아니요전혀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 아예쩐다쩐다쩐다那这样说，你觉得可能在你自己本身比较满意的可能是哪个部分？신체부위중에요와딱히모르겠는데뭐가있죠제가신체부위중에마음에들을만한데가 뒤통수어아눈눈눈눈아잘모르겠어요 잘모르겠어요아这一题蛮困扰他的，而且他还问了一下旁边的工作人员。工作人员说眼睛啦，你讲眼睛这样子哈，对，所以你觉得眼睛눈 네눈这是你的答案吗？그냥
좀 전체적으로 특이하게 생긴 느낌? 그러니까 흔하게 생긴 얼굴은 아니라서요. 그런 거를 좀 좋아해 주시는 것 같아요. 오케이. 好，在当时呢，这个交集的罗曼史这个戏的剧本拿到的时候，是一个什么样子的原因啊，吸引你决定要演这个作品？ 일단 대본 자체가 재밌기도 했었고요. 거기서 대본 안에서 제가 좀 살릴 수 있는 부분들이 많겠다라는 생각을 하면서 이 드라마는 해야겠다라는 생각을 했던 것 같아요. 是，那因为我过去在高贵的你的原声带有听到陈勋唱歌，然后这次也为这个交集的罗曼史呢也唱歌了，所以这个我们现场有机会可以听你唱一小段交集的罗曼史的作品吗？不要，不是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 
일단 OST도 저는 이제 저는 못한다 그냥 가수를 써달라라고 말씀을 드렸는데 굳이 저를 한다고 하셔서 일단 최대한 열심히 하긴 했는데 사실 노래를 그렇게 잘하는 편이 아니에요. 那就是你自己并不想要成为歌手。 전혀. 와, 근데 拒绝得很快. 근데 만약에 제가 노래를 좀 잘했다거나 노래에 대해서 좀 재능이 있었다라면은 생각은 해볼 수 있었을 것 같은데 지금 현재로서는 가수에 대한 생각은 전혀 없습니다. 所以真的不唱吗? 대만에 가게 된다면은 네 팬분들 앞에서 직접 불러드리도록 하겠습니다. 일단 지금 찍고 있는 드라마 부산이 잘 마무리를 하고요. 대만을 가신 겁니다. 好希望这个台湾成为你未来就是最大的目标. 네네, 가기 전까지 살을 좀 빼놓고. 怎么需要减肥呢?对啊. 지금 여기서 좀 빼놔야지 제가 또 대만 갔을 때 제가 먹고 싶은 걸 만큼 먹을 수가 있으니까요. 那在这个有一个访问里面，其实我有看到陈勋曾经聊过，就说因为很喜欢电影而走上演员这条路。 일단 영화를 보는 거를 좋아하는 건 사실인데 배우를 선택하게 됐다는 거는 영화 때문은 아니고요. 그냥 하고 싶어서 한 것 같아요. 그냥 아무 이유 없이 그냥 하고 싶어서. 想要当演员，所以那个时候是不是自己有受到哪一部电影的影响？ 저 만약에 영화를 통해서 영향을 받았다고 하면은 저는 이병헌 선배님이 나온 영화에서 좀 영향을 많이 받은 편이고요. 그리고 드라마도 사실 이병헌 선배님이 나온 드라마 때문에 좀 영향을 받았던 편인 것 같아요. 所以在演员这条路会以李秉宪当成是一个往前走的目标吗? 롤모델이고 목표라기보다는요. 언젠가는 꼭 함께 호흡을 한 작품에서 호흡을 꼭 할 수 있었으면 좋겠다라고 생각하는 배우분 중에 한 분이에요. 哦，这个是心中的一个希望，希望可以有机会呢，能够跟这个李秉宪合作。所以我记得在你的首第一个作品，2011年吧，那时候第一个作品推出的时候，你就当男主角了，而且就很快就是马上就是成为那个戏的第一男主角。那个时候会觉得哇，这个事情来的有一点压力，这样，或者是当时的演出对你来说是一个什么样的感觉？ 그건요, 처음에 정말 아무것도 모르고 시작을 했던 상태라서 부담이라기보다는 그냥 좀 모르니까 좀 무식해서 좀 용감하게 작품에 임했던 것 같아요. 처음에 뭐 부담감 그런 건 크게 없었던 것 같아요. 오히려 첫 작품보다는 두 번째, 세 번째, 네 번째 작품에 더 부담감이 있었지 첫 작품은 되게 그냥 무식하게 했던 것 같아요. 是，所以那个时候其实，反而没有想太多啊。那未来呢，可能就是因为越来越熟悉这个环境了，因此呢，就顾虑的事情也变多了。这样，但是在那个平常如果没有任何工作的话，你会有想要做什么事情是你觉得是可以放松，或者是对你来讲是真正的娱乐这样？ 일단은 저는요, 게임을 좀 좋아하는 편이고요. 그리고 스케줄이 한 며칠씩 없는 날이면은. 지인들 만나서 좋아하는 이제 주변 사람들 만나서 술 마시거나 아니면 뭐 드라이브, 영화 뭐 이렇게만 하고 있어요. 맞아. 打电动其实就花蛮多时间的. 일단 뭐 걸리긴 하는데 그 시간 동안 게임을 하는 동안은 이제 다른 어떤 일적인 생각이나 그런 걸 안 하고 이제 게임에만 집중을 하니까는 오히려 저는 그게 저한테는 좋은 것 같아요. 是，所以从出道到现在，你觉得你自己最大的改变可能是什么？나이를 먹었죠.
也是，我年纪变更大了。그게어그게벌써6년전이니까요아그때보다나이를먹었죠그때가네그때가아마20대였었었는데지금은30대가됐죠对啊，那我觉得自信吧，因为从你的表现里面可以感觉得到，应该对很多事情的掌握力越来越有那种啊自信跟能力这样子。啊，就아무래도좀이제좀네인터뷰를많이하다보니까아무래도그때랑지금이랑차이점이라고하면이제딱나이를먹은거는사실인데이제그나이를허스로먹지는않고요나이를먹은만큼좀생각이나이런것도좀많이성숙해진것같아요在这个最近在播的这个偶像大师 KR 啊里面呢，我们看到陈勋他是饰演一个就是周围有非常多练习生啊希望成为那个女偶像的一些演员这样。那你自己在这个戏中有很多这样子的女艺人的包围啊，或者是在这个戏里面，你自己可以跟我们分享一下这个戏对你来讲是什么样的感觉吗？原来是一个天才制作人嘛。일단뭐참천재가아닌사람이천재프로듀서역할을하고는있는데요일단지금저희작년부터촬영을해서지금계속힘들게촬영을하고있고이제마지막촬영이얼마남지않았거든요근데다들뭐열심히하고있으니까요역시좋은결과나왔으면좋겠다라는마음으로이제다같이촬영하고있는것같아요未来有没有给自己设定什么样的计划或者是目标일단지금찍고있는드라마무사히잘마무리를하고요대만을갈생각입니다哦好希望这个台湾成为你未来就是啊最大的目标일단내가기전까지살을좀빼놓고哎为什么需要减肥呢对지금여기서좀빼놔야지제가또대만갔을때제가먹고싶은걸마음껏먹을수가있으니까요일단좀啊给思密达我知道了啊然后哦这个是第一次听到这种说法去台湾之前先减肥因为要去台湾装美食啊네네저는좀먹기위해서운동을하는편이긴해요 OK 好今天访问陈勋其实让我们有很多就是意想不到的答案啊那当然了这个因为他非常的自在也很自然所以呢我相信啊在剧中他除了表现出个性之外啊他真实的人生也是一样那么的特别如果有机会到台湾那大家支持你也很喜欢你在还没有去之前你有没有想要透过镜头今天跟大家说一些话마지막으로대만팬분들한테지금촬영하고있는드라마마무리잘해서여러분들이기다려주신다면저를또찾아주신다면꼭꼭대만을방문할수있도록노력을하겠습니다그리고지금보다좀더살이빠지고좀더멋있어진모습으로그리고노래연습도좀해서이렇게찾아뵙도록할게요조금만기다려주세요是你来台湾，我们一定会好好的贡献食物的。哦，진짜요真的吗？哦，真的没问题。기대하고있겠습니다好，早日台湾见。谢谢陈勋，谢谢。谢谢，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 谢谢。고맙습니다，고맙습니다，감사합니다，谢谢。